哇！ 哈哈，這係點心紙係無啊？ 哦，還好哦。 哇！ 正來尞啊！哇！哦！嗨，你係麼人？做麼个恁嬌氣呢？ 𠊎係細比，𠊎爸𠊎姆分粢粑人撿到厥个粢粑屋項。 啊，發生麼个事情呢？ 有一日晨項，玄玄風來一個會變奇術个粢粑人，佢當賤，逼大自家陪佢搞斷領，斷毋出來个都分粢粑撿到厥屋口項。𠊎爸𠊎姆都係反抗佢，毋肯斷領，都分佢撿到粢粑屋。佢忒厲害咧，大家都對佢無辦法。 哼，實在忒過分了啦！毋使驚，𠊎替你同阿爸阿姆救落來。 哦，哦。 行，你帶𠊎等去救若爸若姆。 毋過，唉。 救命啊！ 同𠊎等放開來！同𠊎等放開來！ 這位，這位。 好好，你看這愛仰般正好啊？ 𠊎想，你遽遽去扭酒曲風，粢粑都使得鬆開來。𠊎等兩個應該使得同佢等拉落來。哎喲， 救命啊！ 哎喲！師姑，出若神力！嘿嘿，搞麼个啊？𠊎使得參加無啊？ 遽兜同這兜 欸，使得啦！啊，毋過恁呢愛先來斷領哦，細白加細白係麼个？ 斷麼个怪領啊？你真無聊欸！ 嘿嘿。 𠊎知咧，係茶杯。 毋著。 係包。 毋著。 係麵粉。 哦？嘿嘿嘿，毋著。 哦，啊，係拖鞋，係鐵馬，係北極熊。 毋著，毋著，毋著。 到底係麼个啊？ 嘿嘿嘿。嘿，細白兔。無斷著。接受處罰囉。哦。 捉到你呢！ 正來尞！ 做麼會？喏喏，遽遽！ 大人過來尞！ 有救過來無？ 無救過來，毋過鎮民無一關心。 鎮民分粢粑人欺負了當慘，無人敢反抗。可𠊎等這幾個，當難捉到粢粑人。 斷領時間到！遽遽來斷下看，麼人係喏喏？係𠊎啦！係𠊎，𠊎正係喏喏，𠊎等共下大漢个啊，你認毋出來了呀？無成你等看毋出來，𠊎係正牌个呀！ 哦，兩個都係，定著有一個係正經个。哦， 講毋出來，處罰，處罰！粢粑人同吾朋友捉走，使得同𠊎等𢯭手無？粢粑人同吾朋友捉走，使得同𠊎等𢯭手無？粢粑人同吾朋友捉走，使得同𠊎等𢯭手無？啊？ 係香噴噴个烏糖薑麻糖。 好管閒事，係分人討烏糖薑麻糖底背，真好。哦。你等想做麼个啊？ 同佢等放開來！ 還有分你嚴謹个證明。 還有吾爺哀。 哼，你等毋使想，𠊎還吂輸呢。 莫走！ 莫走！ 刀抾起來！遽兜！這滿大家共下同粢粑人捉起來！ 你鬧，你等毋記得𠊎个厲害了喲！ 大家共下同粢粑人捉到！真歹勢，𠊎頭擺个做法實在當無應該，歹勢哦。你使得留落來。伯公伯公，仰結煞？佢等啊！嘿，兔阿婆，你還係自家同佢等講啦。 阿婆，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  阿婆， 莫吵！先聽阿婆講啦。 你等三個愛注意安全，相互照顧哦。還有豺牯，千萬毋好忒豺食哦。頭先正發現屋下肚个點心當搭，做下分食淨淨咧。注意身體，毋好寒著哦。 阿婆正來了。伯公。 伯公來了！